कम डीजल खपत, कम दाम, बेमिसाल पावर। एस बोले तो नंबर 1। यही तो है रोटावेटर का असली चैंपियन। एस बोले तो नंबर 1, एस बोले तो नंबर 1, एस बोले तो नंबर 1। सड़क पे शेर, खेत में सवा शेर। एस ट्रैक्टर्स बोले तो नंबर 1। ఖమ్మం జిల్లా ప్రజలకు శుభవార్త. ఈ రోజు అనగా 12/11/2018 శ్రీ మణికంఠ ఆటోమోటివ్స్ వారు ఏస్ ట్రాక్టర్ షోరూమ్ ని ఓపెన్ చేయబడుతున్నది. ఈ రోజున దీని యొక్క ప్రత్యేకతలు కిర్లోస్కర్ ఇంజిన్. సో ఈ ఏస్ ట్రాక్టర్స్ 32 HP నుంచి 90 HP వరకు అవైలబుల్ గా ఉండగలదు. తర్వాత 24/7 సర్వీస్ అవైలబిలిటీ ఉండును. రేట్లు కూడా రీజనబుల్ గా ఉండును. రైతులకి ఉపయోగకరంగా మేము సర్వీస్ చేయగలము. ఈ ఏస్ ట్రాక్టర్స్ ప్రైవేట్ ఫైనాన్స్ మరియు గవర్నమెంట్ బ్యాంకులు అన్ని లోన్ ఫెసిలిటీ ఇవ్వగలము. ఈ ఏస్ ట్రాక్టర్స్ మిగతా కంపెనీ ట్రాక్టర్స్ కన్నా కూడా రేటు తక్కువగా ఉండును. కావున ఖమ్మం ప్రజలందరూ ఉపయోగించుకోగలరు. ఏస్ ట్రాక్టర్ కొరకు సంప్రదించండి. మురళీధర్ రెడ్డి 9000001890 9000001890. కుటుంబాక నరేష్ 9391325334. శ్రీ మణికంఠ ఆటోమోటివ్స్, కరుణి హాట్ ఆపోజిట్, వరంగల్ ఎక్స్ రోడ్, ఖమ్మం.